ทางพ่อเมืองอำนาจเจริญเพิ่นก็ได้ลงพื้นที่เยี่ยมให้กำลังใจครอบครัวผู้ประสบวาตภัย ในพื้นที่ของอำเภอปทุมราชวงศา บ้านเรือนเสียหายกว่า 305 หลังคาเรือน เร่งให้เจ้าหน้าที่ซอยเหลือประชาชนให้เร็วที่สุดค่ะ นายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอำนาจเจริญ พร้อมด้วยนางญาณินาถ เข็มนาคนะคะ สมาชิกสภาผู้แทนราษฎรจังหวัดอำนาจเจริญเขต 2 พันเอกถาพล อ่อชัยภูมิ รองผู้อำนวยการรักษาความมั่นคงภายในจังหวัดอำนาจเจริญ และก็หน่วยงานที่เกี่ยวข้องค่ะ ลงพื้นที่เยี่ยมให้กำลังใจ พบปะเว้าจา พร้อมกับมอบถุงยังชีพให้แก่ครอบครัวผู้ประสบเหตุวาตภัยในพื้นที่ของอำเภอปทุมราชวงศา เมื่อวันที่ 21 เมษายน 2568 ที่ผ่านมา จำนวน 305 ครัวเรือน ที่หอประชุมที่ว่าการอำเภอปทุมราชวงศาค่ะ ซึ่งท่านผู้ว่าราชการจังหวัดอำนาจเจริญเพิ่นกะกำชับส่วนราชการที่เกี่ยวข้อง ว่าต้องมีการบูรณาการเด้ ต้องเฮ็ดงานทุกภาคส่วน ซอยกัน หน่วยงานภาครัฐ ภาคเอกชน มีเหตุแบบนี้นะคะ ต้องเร่งซอยเหลือประชาชน ให้มีที่อยู่อาศัย กลับเข้าสู่สภาวะปกติได้เร็วที่สุด เร่งสำรวจความเสียหาย จัดหาวัสดุอุปกรณ์มาทำการซ่อมแซมให้อยู่อาศัยได้ เพราะว่าเวลาเหตุแบบนี้อย่างที่บอกค่ะ บางหม่องนี่อยู่บ่ได้เลย เพราะว่าพังหมดหลังก็มี ครับ หากขาดกำลังช่างฝีมือ ท่านผู้ว่าเพิ่นก็ว่าให้จัดหาทีมช่างจิตอาสามาซอยเด้อ ลงไปซอยในพื้นที่ พร้อมให้ประชาชนติดตามพยากรณ์อากาศนี่ ท่านพ่อผู้ว่าเพิ่นก็บอกนะคะ ย้ำว่าให้ติดตามพยากรณ์อากาศ ข้อมูลข่าวสาร จากทางหน่วยงานราชการ ตลอดจนตรวจสอบบ้านเรือนของเจ้าของนำ สิ่งปลูกสร้างหม่องใดที่สภาพบ่แข็งแรงก็ให้ตรวจสอบแน่ หลีกเลี่ยงอยู่ในที่โล่งแจ้ง ใต้ต้นไม้ใหญ่ ป้ายโฆษณา หรือสิ่งปลูกสร้างที่บ่แข็งแรง เพื่อป้องกันอันตราย เวลาลมมันมานี่ มันล้มทับเฮาได้นะคะ ครับ แล้วก็อย่างที่บอก ฟ้าผ่าจั่งซี้ เวลาเอางัวเอาควายไปผูกไปล่าม ต้องระวัง บางคนว่าฝนตกมา ลมแฮงมา แล่นไปลี้ใต้ต้นไม้ บ่ได้ บ่ได้ เด้อค่ะ เด็ดขาด ฟ้ามันสิลงนะคะ ก็ระวังไว้ สำหรับพ่อแม่พี่น้องเกษตรกรกะเรื่องของผลผลิตทางการเกษตรกะดูแลแน่ บางหม่องนี่เพิ่นปลูกพืชปลูกผักเนาะ ครับ อันใดที่ต้องตากแดดตากลม เวลาฝนมากะฟ้าวเก็บฟ้าวต้อนค่ะ